أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وأصلي وأسلم على المبعوث رحمة للعالمين نبينا محمد وعلى آله وصحبه أجمعين. އަދި ބައްދަލުވެވަޑައިގެން ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ކިތާބުލް ޖިހާދު، ޖިހާދުގެ ފޮތާ ބެހޭގޮތުން. އެގޮތުން މިއަދު ފުރަތަމަ އަޅުގަނޑުމެން ގެންދާނީ ޖިހާދުގެ މައިދާނަށް ގޮސް ފިލުމާ ބެހޭގޮތުން. އެއީ އިސްލާމީ ޝަރީޢަތުގަ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، ޖިހާދުގެ މައިދާނަށް މީހަކު ގޮސް، އެ މައިދާނުން ފިލުން އެއީ ޙަރާމް ކަމެކޭ. އާދެ، އޭގެ ދަލީލަކީ، يا أيها الذين آمنوا إذا لقيتم الذين كفروا زحفا فلا تولوهم الأدبار. އަންފާލް ސޫރަތުގެ 15 ވަނަ އާޔަތް. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ހަނގުރާމައިގެ މައިދާނުގަ ކުރިމަތިލާ އަންނަނިކޮށް، ކާފިރު މީހުންނާ ތިޔަބައިމީހުން ބައްދަލުވާހިނދު، އެމީހުންނަށް ފުރަގަސްދީ ތިޔަބައިމީހުން ނުދާށެވެ. އެހެންވީމަ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދަނީ ހަނގުރާމައިގެ މައިދާނުން ފިލަން ދުވުން މީ ޙަރާމް ކަމެއްކަން. ومن يولهم يومئذ دبره إلا متحرفا لقتال أو متحيزا إلى فئة فقد باء بغضب من الله ومأواه النار وبئس المصير. ހަނގުރާމައިން އުކުޅެއް ހަދާ މީހެއްގެ ގޮތުގަ މެނުވީ، ނުވަތަ އެހެން ބައެއްގެ ފަހަތަށް ޖެހިލާ މީހެއްގެ ގޮތުގަ މެނުވީ، ފުރަގަސް ދިނުމެއް ނުވޭ. މިސާލަކަށް އުކުޅެއް ހެދުމަށްޓަކާ ކޮންމެހެން އޭނަ ހަނގުރާމަޔަކަށް ނޫން ދިޔައީ. އެހެނަސް އަދަދު ގިނަކޮށްލަން މި ދިޔައީ. މި ހާލަތުގަ މައްސަލައެއް ނޫން ފިލިޔަސް. އަދި ކޮންމެސް އުކުޅެއް ހަދާލުމަށްޓަކާ ދިޔައީ، މި ހާލަތުގަ ފިލުން މައްސަލައެއް ނޫން. އެހެނަސް ސީދާ ހަނގުރާމައަށް ދާ މީހަކު އޭނައަކަށް ފިލުން ޙަރާމްވާނެ، ހުއްދައެއް ނޫނޭ. އަދި އެމީހުންނަށް ﷲ ގެ ކޯފާ ވާނެ، އަދި އެމީހުން ނަރަކައިގަ އުޅޭނެ. އަޅުގަނޑުމެންނަށް އެނގޭނެ ބޮޑު ފާފައެއް މީ. އެހެންނަމަވެސް، މިތާ ނަރަކައަށް ދާ ވާހަކަ ބަޔާންކުރެވެނީ ކީއްވެ؟ އެއީ މިއިން އެބަ އެނގޭ ބޮޑު ފާފައެއްކަން. ނަރަކައިގެ ވަޢީދު އަންނަންޏާ އެ ބޮޑު ފާފައެއް. ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ބޮޑު ފާފައެއް އޭނަ އަބަދު ނަރަކަޔަކު ނޯންނާނެ. އެކަން ޙަލާލު ކޮށްފިއްޔާ އޭނަ ނަރަކަޔަށް ދާނެ. އެ އެއްގޮތް. އަނެއް ގޮތަކީ ނުބައި ކަންތައްތައް ގިނަވެގެން އެ ބޮޑު ފާފަ ﷲ ނުފުއްސަވައިފި ނަމަ، އެގޮތުން އޭނަ އިރާދަކުރެއްވި ވަގުތަކަށް ނަރަކަޔަށް ގޮސްދާނެ. އެހެނަސް މުސްލިމެއް ވެއްޖެ އަބަދު ނަރަކަޔަކު އޮންނާނެތަ؟ ނޯންނާނެ. އެހެން އެއީ މިތާނގަ ނަރަކަ ހަގީގަތުގަ އެހެން ބަޔާން ކުރެވިފައިވަނީ. ހަމައެގޮތަށް އެހެން އާޔަތެއްގަވޭ، يا أيها النبي حرض المؤمنين على القتال إن يكن منكم 20 صابرون يغلبوا 200 وإن يكن منكم 100 يغلبوا 1000 من الذين كفروا بأنهم قوم لا يفقهون. އަންފާލް ސޫރަތުގެ ހަމަ 65 ވަނަ އާޔަތާ 66 ވަނަ އާޔަތް. އަދި މި އާޔަތުގެ މާނަޔަކީ، يا أيها النبي حرض المؤمنين على القتال. ނަބިއްޔާއޭ، އޭ ނަބިއްޔާއޭ، މުއުމިނުންނަށް ހަނގުރާމަ ކުރުމަށް ހިތްވަރު ދޭށޭ. إن يكن منكم 20 صابرون يغلبوا 200. ތިޔަބައިމީހުންގެ 20 މީހުން، ތިޔަބައިމީހުންގެ ތެރޭގަ އެބަ މިސާލަކަށް ތިބީ 20 ކެތްތެރިވާ މީހުން ނަމަ، ތިޔަބައިމީހުންނަށް 200 މީހުންގެ މައްޗަށް ގަދަވެގަނެވޭނެ. وإن يكن منكم 100، 100 މީހުން ތިބެއްޖިޔާ، އެފަދަ 100 މީހުންނަށް 1000 މީހުންގެ މައްޗަށް ގަދަވެގަނެވޭނެ. ސަބަބަކީ އެ ކާފިރު މީހުން އެއީ، އެމީހުންނަށް ނުވިސްނޭ ބައެކޭ. ދެން ﷲ ވަނީ، آلآن خفف الله عنكم. ދެން ލުއިކުރެއްވި ވާހަކަ، وعلم أن فيكم ضعفا. ތިޔަބައިމީހުންގެ ތެރެއިން ބަލިކަށި މީހުން ވޭ. فإن يكن منكم 100 صابرة يغلبوا 200. ދެން ލުއިކުރެވުނީ 100 މީހުންގެ މައްޗަށް، 200 މީހުންގެ މައްޗަށް 100 މީހުންނަށް، ކެތްތެރި 100 މީހުންނަށް ކީނެ މޮޅުވެވިދާނެ. އާދެ، ހަމައެގޮތަށް 1000 2000 މީހުންގެ މައްޗަށް މޮޅުވެދާނެ. އެހެންވީމަ މި އާޔަތްތަކުން އަޅުމެންނަށް މި އެނގެނީ ކިހިނެއް؟ ކޮންކަމެއް އެނގުނީ؟ އެނގެނީ އެ ހަނގުރާމައިގެ މައިދާނަށް ގޮސް ފިލުމަކީ ހުއްދައެއް ނޫންކަން. އެ ހަނގުރާމައަށްޓަކާ ގޮއްސިއްޔާ. ޝަރުޠަކީ ހަނގުރާމަ ކުރުމަށްޓަކާ ދިއުން. يا أيها الذين آمنوا إذا لقيتم فئة، ބަޔަކާ ހަނގުރާމައިގަ ބައްދަލުވެއްޖެ، فاثبتوا، ސާބިތުވާށޭ، واذكروا الله كثيرا لعلكم تفلحون. އަދި ﷲ ހަނދުމަ ކުރާށޭ ގިނައިން ތިޔަބައިމީހުން ފަލާޙު ލިބޭތޯ. اجتنبوا السبع الموبقات، ހަލާކުކުރަނިވި ފަސް ފާފަ، ހަތް ފާފައިން ދުރުހެލިވާށޭ. ބަޔާންކުރޭ ﷲ ރަސޫލު ކޮން ފާފައެއް؟ الشرك بالله، ﷲ ޝިރުކު ކުރުމޭ. ދެވަނަ السحر، ސިޙުރު ހެދުން. ތިންވަނަ قتل النفس التي حرم الله إلا بالحق، ﷲ ޙަރާމް ކުރެއްވި ނަފްސެއް ޙައްޤަކާ ނުލާ މަރާލުން. وأكل الربا، ރިބާ ކެއުން. وأكل مال اليتيم، ޔަތީމުގެ މުދާ ކެއުން. والتولي يوم الزحف، ހަނގުރާމައިގެ މައިދާނުން ފިލަން ދުވުމޭ. وقذف المحصنات المؤمنات الغافلات، ޢިއްފަތްތެރި މުއުމިނު އަންހެންތަކުންނަށް ޤަޛްފު ކުރުމޭ. މީގެ ތެރެ ވަންނާނެ ފިރިހެނުން ވެސް. އެފަދައިން ޢިލްމުވެރިން އިއްތިފާޤު ބަޔާންކުރޭ މީ ޙަރާމް ކަމެއްކަން. ކިހިނެއް؟ ހަނގުރާމައަށް ގޮސް އެ މައިދާނަށް ވަދެފަ ދެން އެއަށްފަހު ފިލުން. އެއަށްފަހު العدد الذي لا يجوز الفرار منه. ދެން ޢަދަދަށް ބަލާފިޔާ ކިހާ ޢަދަދެއް ތިބެއްޖިއްޔާތޯ ނުފިލޭނެ. އާދެ، މުސްލިމުންގެ ދެގުނައެއް ކާފިރުން ތިބެފަ އެއަށްވުރެ މަދުވެއްޖެކަން ނުފިލޭނެ. ވާކެ ލަޝްކަރުގެ ޢަދަދަށް ބަލާފަ އެބައާދޭ ޙާލަތެއް ފިލޭނެ. ވާކެ ހަނގުރާމައިގެ މައިދާން ދޫކޮށްލާފަ އޭނަ ދެވިދާނެ މިސާލަކަށް. ކޮބާހޭ ޢަދަދަކީ؟ ކިޔާވަރު. އެއީ ދެބައިވާންޖެހޭ، ދެބަޔަށް. ވާކޭގެ ދެގުނައަށްވުރެ މަދިއްޔާ، ނުވަތަ ދެގުނަ އެންމެ ގިނަވެގެން ހުންނަންޖެހޭ. އެއަށްވުރެ މަދިއްޔާ ނުވެ ފިލޭނެ ދެނެއް. މިސާލަކަށް 1000 ތިބިއްޖެ ކާފިރުންގެ ޢަދަދުގަ މިއުޅެނީ 1900 ވަރު. އެހެންވީމަ މި ޙާލަތުގަ ކިހިނެއް؟ ނުފިލޭނެ. 2000 މިއުޅެނީ. އެހެން ވެއްޖެޔާވެސް ނުފިލޭނެ. އެކަމް 3000 އުޅެނީ. މުސްލިމުން 1000. ކިހިނެއް ވާނީ މި ޙާލަތުގަ؟ މި ޙާލަތުގަ ފިލިދާނެ، މައްސަލައެއް ނޫން. އެއީ ދެގުނައަށްވުރެ އިތުރުވީތާ ދޯ؟ ދެގުނަ ވެއްޖިއްޔާ ނުފިލޭނެ. އެއަށްވުރެ މަދުވެއްޖިއްޔާވެސް ނުފިލޭނެ. ގިނަވެއްޖިއްޔާ، ދެގުނައަށްވުރެ ގިނަވެއްޖެ ފިލިދާނެ. އެހެންވީމަ ވާޖިބު ވާނެ މުސްލިމުންނަށް ސާބިތުވުން، ކާފިރުންގެ ޢަދަދު މުސްލިމުންނަށްވުރެ ދެގުނައަށްވުރެ މަދިއްޔާ. އެއަށްވުރެ އިތުރިއްޔާ ފިލިދާނެ، މައްސަލައެއް ނޫން. އެއަށްވުރެ އިތުރުނަމަ ކިހިނެއް؟ ފިލިދާނެ، ހުއްދަ ހަމަ. އަދި މާލިކީން، ޝާފިޢީން، ޙަންބަލީން، ބައެއް ޙަނަފީން ބަޔާން ކުރައްވައި. ދެންމެ ބަޔާން ކުރާ އާޔަތް، آلآن خفف الله عنكم. ﷲ މިހާރު ތިޔަބައިމީހުންނަށް ލުއިކުރެއްވި، وعلم أن فيكم ضعفا فإن يكن منكم 100 صابرة يغلبوا 200. 100 ކެތްތެރި މީހުން ތިބެއްޖެ 200 މީހުންގެ މައްޗަށް ގަދަވެގަނެވިދާނެ. وإن يكن منكم 1000، 1000 ތިބެއްޖިޔާ، يغلبوا 2000 بإذن الله، 2000 މީހުންގެ މައްޗަށް ކިހިނެއް؟ ގަދަވެގަނެވިދާނެ. والله مع الصابرين. މި އާޔަތުން މި އެނގުނީ ކިހިނެއް؟ ދެގުނައަށްވުރެ މަދުކަމުގަ ވާނަމަ، އެ މައިދާނުން ފިލިދާނެކަން، ދެގުނައަށް ގިނަވެއްޖެ ފިލިދާނެކަން، ދެގުނައަށް މަދު ނުވަތަ ދެގުނަ ހުރެއްޖެކަން އެ މައިދާނު ފިލުން ޙަރާމްވެގެން ވާނެ. އޭރުން ބޮޑު ފާފައަކަށް ވާނެ ދޯ؟ އެންނު. އެވެދެން ޖުމްހޫރުން ބަޔާން ކުރާ، މާލިކީން، ޝާފިޢީން، ޙަންބަލީން، ބައެއް ޙަނަފީން. އެއަށްފަހު މި އަންނަނީ ހަނގުރާމައެއް ކުރުމަށްޓަކައި ނޫން މިދިޔައީ. މިދިޔަ މަޤްޞަދަކީ މުސްލިމުންގެ ބައި ގިނަ ކުރުމަށްޓަކާ، ނުވަތަ އުކުޅެއް ހެދުމަށްޓަކާ. މި ޙާލަތުގަ ފިލޭނެތޯ؟ އާދެ، މި ޙާލަތުގަ ފިލިދާނެ. އެ ހެޔޮ މައްސަލައެއް ނޫން ދެންމެ ބުނި ޝަރުޠު ހަމަ ނުވިޔަސް. ކޮން ޝަރުޠެއް؟ ވެދާނެ މުސްލިމުންގެ ލަޝްކަރު އެއަށްވުރެ ކާފިރުން މަދުކަމަށްވެސް، ކާފިރުންނާ މުސްލިމުން އެއްވަރުކަމަށްވެސް. މުސްލިމުންނާ އަޅާ ބަލާއިރު ކާފިރުން މަދު ޙާލެއް ނުވަތަ ދެގުނައަށްވުރެ މަދު ޙާލެއް. މި އާޔަތު އަސްލު ބުނީ ނުފިލޭނެ. އެހެންނަމަވެސް އޭނަ ދިޔައީ ހަނގުރާމައަކަށް ނޫން. ދިޔައީ ބައި ގިނަކޮށްލުމަށްޓަކާ. ނުވަތަ އުކުޅެއް ހެދުމަށްޓަކާ މި ޙާލަތުގަ ފިލިދާނެ ހުއްދަ. އާޔަތުގަ މިވަނީ އިސްތިސްނާ ކުރައްވާ. إلا متحيزا إلى فئة، إلا متحرفا لقتال أو متحيزا إلى فئة فقد باء بغضب من الله ومأواه النار ومأواه جهنم ومن يولهم يومئذ دبره إلا متحرفا لقتال. އިސްތިސްނާ ކުރައްވަނީ متحرفا لقتال. އެ ހަމައިން ގޮސްއުޅޭ ބައެކޭ. أو متحيزا إلى فئة. އަދަދު ގިނަ ކޮށްލުމަށްޓަކާ ނުވަތަ އުކުޅެއް ހެދުމަށްޓަކާ. މި ޙާލަތުގަ އެމީހުން ކިހިނެއް މައްސަލައެއް ނޫން، އެމީހުން ހަނގުރާމަ މައިދާން ދޫކޮށްފަ ދެވިދާނެ. އެއްނު؟ އެފަދަ މި ބަޔާން ކުރެވިފަ މި. އެހެންވީމަ، އެއީ އެބައިގެ ތިންވަނަ ނުކުތާއެއް. އެގޮތުން ފިލިދާނެ ކަމަށް މި ޢިލްމުވެރިންގެ ތެރެއިން ޙަނަފީ، މާލިކީ، ޝާފިޢީ، ޙަންބަލީ ބަޔާން ކުރައްވާފަ. އަދި އެއްބަ މި الفرار من الزحف تحيزا إلى فئة. يجوز الفرار من الزحف ولو لم يكن. ދެންމެ ދިޔަ އެބައި އެއަށްފަހު މި އަންނަނީ ކުރިން ބަޔާންކުރި ދެން އަދަދު ގިނަ ކުރުމަށް ޓަކާ ނުވަތަ ދެންވެސް ބަޔާންކޮށްފައި تحرفا للقتال. ތަޙައްރުފުން އޭގެ މާނައީ ކޮބާ؟ އެއީ އެމަ މި ދެ ތަފާތެއް އެބަހުރި. أن ينحر إلى موضع يكون قتال فيه أمكن كمن كان في وجه الشمس الريح في مكان ينكشف فيه أو معطش لا ماء فيه فينحرف إلى ظل أو موضع لا ريح فيه أو موضع فيه ماء ونحو ذلك مما جرت به عادة أهل الحرب. أن ينحر إلى موضع يكون للقتال فيه أمكن. وهو الكر بعد الفر ليرى عدو أنه منحرف ثم يعطف عليه وذلك من الخداع في الحرب. އަދި ކޮންމެ ޚުލާޞާއަކީ އުކުޅެއް ހެދުމަށްޓަކާ ދާ މީހާ. އުކުޅެއް މި ހަދާލަން. މިސާލަކަށް ކިހިނެއް؟ كمن كان في وجه الشمس أو الريح أو في مكان ينكشف. އޭނާ މަގު ދައްކާ މީހެއް ގޮތަށް މިދިޔަ. ހަނގުރާމަގެ މައިދާނުގަ ތިމަންމެ ކުރާނެ މިތަން އެންމެ ރަނގަޅު ތަން ހޯދުމަށްޓަކާ އެގޮތަށް ދިޔަ މީހެއް މިސާލު. އެގޮތުން އެ ވާގި ކާފިރުންނަށް އުކުޅެއް ހަދާ އޮޅުވާލުމަށްޓަކާ ދިޔަ މީހެއް މީ. އެހެންވީމާ، މިސާލަކަށް އަޅުމެން އިރު ކުރިމަތި އަންނަންޏާ އުނދަގޫވާނެ ހަނގުރާމަ ކުރަން. އެއްނު؟ ހަމަ އެގޮތަށް ފެން ނެތްތާކު އުނދަގޫވާނެ. ވައިޖެހޭ ދިމައެއް ހަނގުރާމަ ކުރަން އުނދަގޫވާނެ. އެގޮތުން އޭނާ މިސާލަކަށް މި ހަދާ ގޮތަކީ ފެން ހުންނަ ތަނަށް މުސްލިމުން ގެންގޮސްދެނީ. އިރު ނުހުންނަ ތަނަށް މުސްލިމުން ގެންދަނީ. އެހެން ވެއްޖެ އޭނާ އުކުޅެއް ހަދަން ތައް. އެހެން ވެއްޖެ އޭނާ ފިލިދާނެ އެ ހަނގުރާމައަށް ދިޔަ މީހުން މިސާލަކަށް ސީދާ. އެއްނު؟ އެ މިތަނު އަޅުގަނޑު ދޭހަވާ ގޮތް. އަދި މި ދެ ހާލަތުގަ ފިލިދާނެ. އަދަދު ގިނަ ކޮށްލުމަށްޓަކާ މިދަނީ ސީދާ ހަނގުރާމައެއްނު. ނުވަތަ އުކުޅެއް ހެދުމަށްޓަކާ މިދަނީ މި ހާލަތުގަ ވެސް ފިލިދާނެ. އެމައި މިތާ ޚުލާޞާކޮށް ބަޔާން ކުރެވޭ ވާހަކަ. އެއަށްފަހު މި އަންނަނީ އަންހެނުންނާ ކުޑަކުދިން ހަނގުރާމައިގެ މައިދާނުގަ މެރުން. ފުރަތަމަ އަންހެނުންނާ ކުޑަކުދިން މައިދާނުގަ މެރުން ހުއްދައެއް ނޫނޭ. އެކަމް އެންމެ ހާލަތެއްގަ އެމީހުން މެރުން ހުއްދަ. އެއީ ސީދާ ހަނގުރާމަގެ ބައިވެރިވެއްޖެނަމަ. މިހާރު ހަނގުރާމަގެ ސީދާ ބައިވެރިވީ، މި ހާލަތުގަ އަންހެނުން ވެސް ކުޑަކުދިން ވެސް މެރޭނެ، އެމީހުން އުޅެނީ ހަނގުރާމަ ކުރަން ސީދާ. މި ހާލަތުގަ އެމީހުން މެރޭނެ. އެކަމް އެމީހުން ތިބީ މިސާލަކަށް ތަންކޮޅެއް ދުރުގަ އެމީހުންނާ އެއްކޮށް ދިޔަ ބައެއް ނޫން، އެމީހުންނަށް މިސާލަކަށް ފެންދިނުން ނުވަތަ ބޭސް ފަރުވާ ކޮށްދިނުން ނުވަތަ އެހެން ގޮތްގޮތަށް އަންހެނުން ދާނެ ދޯ ބައެއްފަހަރު ކުޑަކުދިން ހަނގުރާމަ. ގޮސް ސީދާ އެމީހުން ހަނގުރާމައަކު ބައިވެރިނުވާނެ، އަސްލު ތިބޭނެ ޓެންޓުތަކުގެ ތަންތަން. މި ހާލަތުގަ އެމީހުން މެރޭނެތޯ؟ ނުމެރޭނެ. މެރޭނީ އެންމެ ހާލަތެއްގައި ސީދާ ހަނގުރާމައިގެ އެމީހުން ބައިވެރިވި. މުސްލިމުންނަށް ކަނޑިންނާ އެއްޗެއް ހަމަލާދީ، ލޮންސިން ހަމަލާދީ ހަދަނީ މި ހާލަތުގަ އެމީހުން މަރާލެވިދާނެ. އެހެން ނޫނީ އެމީހުން ކިހިނެއް ނުމެރޭނެ. އެހެންވީމާ، يقتل من، އެހެންވީމާ މެރޭނީ ކޮންބައެއް؟ يقتل من شارك في القتال من النساء والصبيان والشيوخ. އަސްލަކީ ބޮޑެތި މީހުންނާ، މުސްކުޅި މީހުންނާ، އަންހެނުންނާ ކުޑަކުދިން ހަނގުރާމަގެ މައިދާނުގަ މަރައެއް ނުލާނެ. އެހެނަސް އެންމެ ހާލަތެއްގަ ފޭ ކޮން ހާލެއް؟ ސީދާ އެމީހުން ހަނގުރާމަގަ ބައިވެރިވި. ކުޑަކުދިންތައް މިއުޅެނީ ކަނޑިތައް ހިފައިގެން، ލޮންސި ހިފައިގެން ދޯ؟ އަންހެނުން އެބައުޅޭ. މި ހާލަތުގަ އެމީހުން އެ ބައިވެރިވީތަ؟ އެން މިހާރު އޭނި ކީނެ އެމީހުން ބައިވެރިވެފައޭ. އެހެން ވެއްޖެ މި ހާލަތުގަ މަރާލެވިދާނެ. އެހެން ނޫނަސް އެމީހުންނެއް ކީނެ ހަނގުރާމައިގެ ނުމަރާނެ. كنا مع رسول الله صلى الله عليه وسلم في غزوة رباح بن ربيع. ކޮންމެއަކަސް ތިޔަންމެން ތިބީމޭ ހަނގުރާމައެއްގަ ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ. فرأى الناس مجتمعين على شيء فبعث رجلا فقال انظر على ما اجتمع هؤلاء. ދެން ބަޔަކު މީހުން ތިއްބޭ ތަނަކަށް ޖަމާވެގެން. ދިޔައިރު އަންހެނަކު މަރާލައިފައިވި. ما كانت هذه لتقاتل؟ قال والي المقدمة خالد بن الوليد فبعث يقول هذه، قال لا تقتلون امرأة ولا أسيفا. ދެން ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، އަންހެނުންނާ އަންހެނުން ނުމަރާށޭ. ހަނގުރާމައިގަ އަންހެނުން ނުމަރާށޭ. އަންހެނުން ހަނގުރާމައިގަ ނުމަރާށޭ. އަދި އެއްވަ މިއަންނަނީ ބޮޑެތި މީހުން، މުސްކުޅި މީހުން މެރުން. އެމީހުން އަސްލު ނުހުންނާނެ. ކީ ބޮޑެތި މީހުން މެރުން ނަހީ ކުރެވިފަ ވަނީ. އެމީހުން އަސްލު ނުހުންނާނެތާ ބާރެއް. ހަނގުރާމަ ކުރެވިދާނެ. ބައިވެރި މުސްލިމް މެރުމުގެ އަސްލު ކުޅަދާނަކަމެއް ހުންނާނެ. އެމީހުން ކިހިނެއްތޯއޭ؟ އަދި އެމީހުން ވެސް ހުއްދައެއް ނޫނޭ ހަނގުރާމައިގެ މައިދާނުގަ މެރުން. އެއީ އެމީހުން ބައިވެރިއެއް ވެސް ނުވޭ. އެއީ ފުރަތަމަ އެއް ސަބަބު. ދެވަނައީ ކޮބާ؟ ފުރަތަމަ އެމީހުން ބައިވެރިއެއް ނުވޭ. ދެވަނައަށް އެމީހުންގެ ނެތް އެ ކުޅަދާނަ ކަމެއް. ކަނޑިއެއް އުފުއްލާނެ ބާރުވެސް ނުހުންނާނެ ރަނގަޅަށް ދޯ؟ ހިފައިގެން މީހުން ހަމަލާ ދިނުން. އެހެން އެމީހުންނެއް މައިދާނުގަ ހަނގުރާމަޔަކު ނުމެރޭނެ. އެފަދަ ހަންބަލީންނާ މާލިކީން، ހަނަފީން، ޝާފިޢީންގެ ބަސްފުޅެއް ބަޔާން ކުރައްވާފައި. އަދި މީގެ މީފުޅުން ދަލީލަކީ، وقاتلوا في سبيل الله الذين يقاتلونكم ولا تعتدوا. ތިޔަބައިމީހުން ﷲ މަގުގަ ހަނގުރާމަ ކުރާށޭ. الذين يقاتلونكم، އެބައިމީހުން ތިޔަބައިމީހުން ހަނގުރާމަ ކުރާ ފަދައިން. ولا تعتدوا، އެހެނަސް ހައްދު ފަހަނައަޅައިގެން ނުދާށޭ. މިތާ މި ހައްދު ކީނެ ފަހަނައަޅައިގެން ނުދިޔުމަށް ބަޔާން ކުރައްވާފަ. އެހެން ހައްދު ފަހަނައަޅާ ދިޔުމަށް ވާނީ ބޮޑެތި މީހުން މަރަންޏާ. އާދެ، އެހެންވީމަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގޭ ބޮޑެތި މީހުން މެރުން އެއީ ހަނގުރާމައިގެ މައިދާން ހުއްދަ ކަމެއް ނޫންކަން. لا تقتلوا شيخا كبيرا. ބޮޑެތި މީހުން ހަނގުރާމައިގަ ނުމަރާށޭ. ޙަދީޘްފުޅެއްގަ އައިސްފަވޭ. އާދެ، އެހެންވީމަ އެބައި. އެއަށްފަހު މި އިންނަނީ ރުހުބާނު. لا يجوز قتل الرهبان المنعزل إذا لم تكن له مشاركة في القتال بالفيل أو الرعي ونحوه. ރުހުބާނު، ރުހުބާނު މިބުނަނީ ކޮންބައެއް؟ މިސާލަކަށް ބުނާ ނަމަ ރާހިބު މީހާއޭ ދޯ؟ އެއީ އަޅުމެން އެނގޭނެ އެއީ ޔަހޫދީން ނުވަތަ ނަޞާރާއިންގެ އަޅުވެރި މީހުން އެއީ. މިސާލަކަށް ކިޔެވޭތަ ކިޔަވާދޭ މީހުން ގެންނު. ކަނީސާގަ މިހެން ތިބޭ މީހުން ދޯ ދީނީ ކަން ކިޔާދީ ހަދަން. އެމީހުން މީ ދޯ، އެމީހުންނަށް މި ކިޔަނީ ރުހުބާން. ކޮންމެސް އެމީހުން މެރޭނެ ތޯއޭ؟ އެމީހުންގެ ޢިލްމުވެރިން އެފަދަ މީހުން އެ ދޯ؟ އެމީހުން މެރޭނެތޯ؟ ނުމެރޭނެ. އެކަމެއް އެބަ ހާލަތު. އެއީ އެމީހުން އެ ބައިވެރިވާނެ. އެމީހުންގެ މަޝްވަރާގެ މަތިން ހަނގުރާމަ ކުރާނެ. ނުވަތަ އެމީހުން އެ ހަނގުރާމަ ސީދާ ބައިވެރިވާނެ. މި ހާލަތުގަ މެރިދާނެ. ހަނަފީ މާލިކީން ހަންބަލީން ބަޔާން ކުރައްވާ. އެހެންވީމަ، އެމީހުން ނުމެރޭނެކަން މި ބަޔާން ކުރަނީ. ކީއްވެސް އެމީހުން ނުމެރެނީ؟ އަސްލު މެރޭ ބަޔަކީ ކޮބާ؟ ކާފިރުން ހަނގުރާމައިގެ މައިދާނުން އަސްލު މެރޭނީ ކޮން ބައެއް؟ އެ ހަނގުރާމަ މައިދާނު ބައްދަލުވާ މީހުން އެކަނި އަސްލު. އެހެން އިތުރު އެމީހުން ބައިވެރިއެއް ނުވޭތަ؟ އެހެން އެމީހުން ކިހިނެއް މެރޭނެތަ؟ ނުމެރޭނެ. އަނެއްކާ އެމީހުންނަކީ إن زنى أهل دينه وترك قتال المسلمين تدينا، އެއީ ހަނގުރާމަ ކުރާ ބައެއް ނޫން ދީނީ ގޮތުން ވެސް. ދެން އެހެންވީމަ އެމީހުން ކިހިނެއް އެގޮތުން ވައްތަރުވަނީ އަންހެނުންނާ ކުޑަކުދިން. އެހެންވީމަ ނުމެރޭނެ. قتل رسل العدو. ޢަދުއްވުން ނުވަތަ އެމީހުންގެ ފަރާތުން ފޮނުވޭ ސަފީރު މަރާލެވޭނެތޯއޭ؟ މެރޭނެތޯ؟ އެމީހުންގެ ތެރެއިން ފޮނުވޭ ސަފީރު އެގްރިމެންޓެއް ހަދާލަން، އަމާންކަން ގާއިމްކުރަން، ސުލްހައެއް ހަދަން. މެރޭނެތޯ އެމީހުން؟ މެރޭނެ. އެކީ. އެމީހުން ޙަރާމް ދޯ؟ އެމީހުން ނުމެރޭނެ. އެއީ އެމީހުން އަމާންކަން ދީފަ ދޯ ވާނީ. وإن أحد من المشركين استجارك. ކަލޭގެފާނު މުޝްރިކުންގެ ތެރެއިން މީހަކު އަމާންކަމަށް އެދިއްޖެނަމަ فأجره. އަމާންކަން ދޭށޭ. حتى يسمع كلام الله. ކީރިތި ޤުރުއާނުގެ އަޑު އަހުމުއްޖަމުއްދާނެ. ثم أبلغه مأمنه. ދެން އެމީހުން އަމާންކަން ދޭށޭ. ذلك بأنهم قوم لا يعلمون. އެމަ އޭރުން އެމީހުން އަމާންކަން އެބަ ދެވޭ ދޯ؟ އެމީހުންނަކީ އެމީހުންގެ ސަފީރުން އެއީ. އެހެންވީމަ އެމީހުންނަށް އަމާންކަން ދެވޭނެ. އާދެ. އެހެންވީމަ އެމީހުންނަށް އަމާންކަން ދެވޭނެ. جاء ابن نواحة وابن أصال رسول مسيلمة. މުސައިލަމަތުލް ކައްޒާބް ފޮނުވިއޭ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ކާކު؟ ރަސޫލެއް، ސަފީރެއް ފޮނުވިއޭ. أتشهدان أني رسول الله؟ قال تشهد أن مسيلمة رسول الله. ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވޭ އެ ދެމީހުންނަށް، އެ ދެމީހުންނޭ. އެއީ އިބްނު ނުވާހާޔާ އިބްނު އުސާލޭ. އެ ދެމީހުންގެ ނަމަކީ. އެންނު، އެ ދެމީހުން އައިމަ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރަނީ ތިމަންކަލޭ ރަސޫލެއްކަމަށް ހެކިވެވަޑައިގަންނަވާށޭ. ބަޔާން ކުރަނީ ނޫނެކޭ ތިމަންމެން ހެކިވަނީ މުސައިލަމަތުކީ ރަސޫލޭ. فقال النبي صلى الله عليه وسلم آمنت بالله ورسوله. ތިމަންކަލޭގެފާނު ﷲ ރަސޫލަށް އީމާންވުން. لو كنت قاتلا رسولا، ރަސޫލެއް ގަތުލު ކުރާނަމަ، ސަފީރެއް ގަތުލު ކުރާނަމަ ތި ދެމީހުން ގަތުލު ކުރީމު. قال فمضت السنة أن الرسل لا تقتل. ކުރީގެ ސުންނަތަކީ އެ އައިސްފަވާ. ސަފީރުންނެއް ނުމަރާނެ. އެން އޭރު ކިހިނެއްތޯ އެގްރިމެންޓް ވެސް ކުރެވޭނެ؟ ނުކުރެވޭނެ. ހައްލެއް ދުވަހަކުވެސް ނާންނާނެ ދެން ދޯ؟ ކޮންމެ އުސޫލުތަކެއް ހުންނަން ޖެހޭތާ. ކިތަންމެ އަދާވަތްތެރި ވިކަމުގައިވެސް. އެފަދައިން ޢިލްމުވެރިން މުސްލިމު އިއްތިފާޤު ބަޔާން ކުރެވިފަ. ބަލި މީހުން މެރޭނެތޯއޭ؟ އަދި ނިކަމެތި ބަލިކަށި މީހުން، ބަލި މީހުންނާ ބަލިކަށި މީހުން މެރޭނެތޯއޭ؟ ނުމެރޭނެ. އެ އެމީހުން ހަނގުރާމައިގެ ބައިވެރިވާ މީހުންނެއް ނޫން. އެކަމަ ހަނގުރާމައިގެ އެމީހުން ސީދާ ބައިވެރިވާނަމަ ބަލި މީހުން ވެސް މަރާލެވޭނެ. ނުވަތަ ބަލި މީހުން މަރާލެވޭނެ މި ހާލަތު. އެއީ ކީއްވެ؟ ހަނގުރާމައިގެ ބައިވެރިވީ ދޯ؟ އެންނު ހަމައެގޮތަށް ބަލިކަށި މީހުން، ހަނގުރާމަ ކުރަން ކުޅަދާނަކަން ނެތް ބަލިކަށި މީހުން ވެސް ކިހިނެއް؟ ބަލި މީހުން، ބަލިކަށި މީހުން، އެމީހުން ހަނގުރާމަ މައިދާނުގަ ނުމެރޭނެ. އެކަމަ އެންމެ ހާލަތެއް ހަނގުރާމައިގެ ބައިވެރިވެއްޖެ ކިހިނެއް؟ މެރޭނެ. އަދި އެމީހުންގެ ހިޔާލު އެކަމަށް ދީފިނަސް މެރޭނެ. ޖުމްހޫރު ޙަނަފީ، މާލިކީ، ޙަންބަލީ ބަޔާން ކުރައްވާފަ. މޮޔަ މީހުންނާ، މޮޔަ މީހުން އަދި މުސްކުޅި ބަލީގެ ސަބަބުން އެއްބައިފަހަރު ދައްކާ ވާހަކަ ދިމާ ރަނގަޅަށް ދެއްކޭ، އަނެއްބައިފަހަރު ނުދެއްކޭ މީހުން. އެފަދަ މީހުން މެރޭނެތޯ ހަނގުރާމައިގެ މައިދާނުގަ ފެނުނީމަ؟ އާދެ، ނުމެރޭނެ. އެއީ އެފަދަ ޙަނަފީ، މާލިކީ، ޝާފިޢީ، ޙަންބަލީ ބަޔާން ކުރައްވާ. އެއީ ކީއްވެ؟ އެޔަސް ހަނގުރާމަ ކުރޭ މީހުންނެއް ނޫންދޯ އެއީ. އެދެން އެމީހުން ގޮސް އެތާ ބަލަން ތިބެދާނެ. އެކަމަ އޭގެ މާނައެއް ނޫން އެމީހުން ކިހިނެއް ހަނގުރާމައިގަ މެރިދާނެ. އަދި ހަނގުރާމައިގަ އޮޅުވާލުމާ މިފަދަ ކަންކަން ބޭނުން ކުރުން ކިހިނެއް ވާނެބާ؟ ހަނގުރާމައިގަ އޮޅުވާލުން. އަދި ހުއްދައީ ހަނގުރާމައިގަ ކާފިރުން އޮޅުވާލުން އެކި އެކި ވަސީލަތްތަކުން. އެހެންނަމަވެސް ޝަރުތެއް އެބަ. އެ ދެމީހުންނާ ދެމެދު އެގްރިމެންޓެއް ނަމަ، އެ އެގްރިމެންޓަށް ފުށުއަރައިގެން ނުވާނެ. އެ އެގްރިމެންޓް އުވާލައިގެން ނުވާނެ. އެގްރިމެންޓުގަ ވާ ކަމަކަށް އޮޅުވާލުމުގެ ތެރެއިން ކޮށްގެން ނުވާނެ. އެގްރިމެންޓެއް އޮތީ ހަދާފަ، އެހެންމަ އެގްރިމެންޓުގަ ވާ ކަމެއް އޮޅުވާލަން ވެސް، އޮޅުވާލަން ކޮށްގެން ކުރީމަ ރަނގަޅުވާނެތޯ؟ ނުވާނެ. އެގްރިމެންޓަށް ހިލާފް ނުވާނަމަ އޮޅުވާލަ ހެދިދާނެ. އެއީ ކީއްވެ؟ އެ ހަނގުރާމައަކީ އޮޅުވާލުން. الحرب خدعة، خدعة. ނަބީ ޞައްލަﷲ ބަޔާން ކުރަނީ ހަނގުރާމައަކީ އޮޅުވާލުމޭ. އޭގެ އޮޅުވާލުން ހިމެނޭ އެއްޗެއް އެ ދޯ. އެހެންވީމަ، ހާއްސަކޮށް ކާފިރުންނާ މި ހަނގުރާމަ ކުރާއިރު އޮޅުވާލަ ހެދުން އެއީ މައްސަލައެއް ނޫނޭ. ولم يكن رسول الله صلى الله عليه وسلم يريد غزوة إلا ورى بغيرها. އެފަދަ ޢިލްމުވެރިން އިއްތިފާޤު ނަވަވީ ބަޔާން ކުރައްވާފަ. ޖާސޫސް ކުރާ މީހުން، ޙަރުބީ ޖާސޫސް ކުރާ މީހުން މި ފެނުނީ މުސްލިމުންނަށް. އެމީހުންނަށް ޖާސޫސް ކޮށްދޭ މީހުން އެއީ ހަމަ ޙަރުބީ ކާފިރުންގެ ތެރެއިން ވާ މީހުން. އެމީހުން ކިހިނެއްތޯ ހަދާނީ؟ މަރާ ކިހިނެއްތޯ ހަދާނީ؟ އެމީހުން މަރާލެވޭނެ. އެހެންނު. އެމީހުން ކިހިނެއް؟ މަރާލުމުގެ ހުއްދަ އޮތް އެކި ޖާސޫސް ކޮށްދޭތޭ ދޯ؟ ޖާސޫސް ކުރާ މީހުން ކިހިނެއް؟ މަރާލެވިދާނެ. أتى النبي صلى الله عليه وسلم عير من المشركين وهو في سفر فجرت عند أصحابه يتحالى ثم انتفض فقال النبي صلى الله عليه وسلم اطلبوه واقتلوه. قال سلمة فقتله. މީހަކު އައި، މުޝްރިކުންގެ މީހަކު އައިސް ދަތުރުގައި ވި އެވަގުތު ނަބީ ޞައްލަﷲ. ނަބީ ޞައްލަﷲ އަޞްޙާބުން އަރިހުގަ ވާހަކަ ދައްކާފަ އޭނަ ގޮއްސި. ބަޔާން ކުރެވޭ އޭނަ ހޯދާ މަރާލާށޭ. އެއީ ކީއްވެ؟ ޖާސޫސް ކުރާ މީހުން ވީމަ. ދެން ޖާސޫސް ކުރާ ޒިންމީ. إذا كان في عقد، ޒިންމީންގެ ތެރެއިން ވާ މީހެއް ނުވަތަ މުޢާހިދެއް، ޢަހުދެއް އޮތް މީހެއް. އެ ދެމެދުގަ އެގްރިމެންޓެއް އޮވެގެން މުސްލިމުންގެ ތެރޭ އުޅޭ މީހުން. ޒިންމީން މި ކިޔަނީ، މިސާލަކަށް ހާއްސަކޮށް އަހުލު ކިތާބީ މުސްލިމުންގެ ތެރޭ ޖިޒްޔައެއް ދީގެން، އެއްޗެއް ދީގެން މި ތިބެނީ. އެމީހުން ކިހިނެއްތޯ ވާނީ؟ ޖާސޫސް ކޮށްދޭފި ދާނެ. އެމީހުން މިސާލަކަށް ޖާސޫސް ކުރި ކިހިނެއް ވާނީ އޭރު؟ އެހެން ވެއްޖެ އެމީހުންގެ އެގްރިމެންޓް އުވުނީ. އެމީހުން މުއާމަލާތް ކުރެވޭނީ މެދު ކިހިނެއް މުއާމަލާތް ކުރާނީ؟ އަސީރުންގެ ގޮތުގައި، އަޅުންގެ ގޮތުގައި އެމީހުންނާ މެދު މުއާމަލާތް ކުރެވޭނެ. އޭގެ މާނައަކީ އަޅުން ވެއްޖިއްޔާ އޮންނާނެ އިޚްތިޔާރު. ބޭނުންނަމަ މަރާލެވިދާނެ، ބޭނުންނަމަ ކުރިން ގޮއްސަ އޮންނާނެ. އެހެންނު؟ ބޭނުންނަމަ ދެން ފިދި އެއްޗެއް ނެގިވެސް ދާނެ، ބޭނުންނަމަ ދޫވެސް ކޮށްލެވިދާނެ. ޙަނަފީ، މާލިކީ، ޝާފިޢީ، ޙަންބަލީ. ދެން ޝަރުޠުގެ ތެރޭގަ، ދެންމެ ދިޔަ ޝަރުޠުގެ ތެރޭގަ މި އޮތީ ޒިންމީންނާ އެއްކަ މުޢާހިދުން އެގްރިމެންޓް ވެފާ މީހުން. މި އޮތީ މިސާލަކަށް ޝަރުޠުގެ ތެރޭގަ ޖާސޫސް ކޮށްގެން ނުވާނެ. ދެން އެހެންނަމަ ޖާސޫސް ކުރީ އެމީހުން. މި ހާލަތުގަ އެމީހުންނަށް ވާނެ ގޮތް ދެންމެ ބުނި. އެހެންވެއްޖެ އެމީހުން ކިހިނެއް ބަލާނީ؟ ކަންތައް ކުރާނީ؟ އަޅުންގެ ގޮތުގައި، އަޅުން ވެއްޖެއްޔާ ކަންތައް ކުރޭ ގޮތް މަސްލަހަތަށް މިސާލަކަށް އިމާމް ބަލާފަ މަރާވެސް ލެވިދާނެ، ނޫނީ އެއްޗެއް ފިދިޔަ ނަގާ ދޫވެސް ކޮށްލެވިދާނެ، ނުވަތަ އެމީހުން އެއްޗެއް ނުނަގާ ހަމަ ފިދިޔަ ނުނަގާވެސް މިނިވަންކަމުގަ ހެއްދާނެ. ދެން މީގެ ދެވަނަ، ދެންމެ ދެ ފުރަތަމަ ބައިގެ ދެވަނަ ބަޔަކީ، އަހުދުގައި އެންމެ ޝަރުތުކޮށްފައި ޖާސޫސް ނުކުރެވޭނެ ކަމެއް. ޒިންމީ އަކީ މުއާހިދެއް، އެގްރިމެންޓް ކޮށްފައިވާ ބައެއް، އެ ބައި މީހުންނާ ނުވަތަ އެއްޗެއް ދީގެން އަނެއް މުސްލިމުންގެ ތެރޭ ތިބޭ ބައެއް. ޝަރުތެއް ނެތް ކޮށްފަ، ޖާސޫސް ނުކުރެވޭނެ ކަމެއް. މިއާދު ކިހިނެއް ވާނީ؟ މިއާދުގަ ބައެއް ބޭފުޅުން ޝާފިޢީ ޙަނަފީން ދެކިލައްވާ ގޮތުގަ އަހުދު އުވާލީ ކަމުގައި ނުވާނެ. އެއީ ޖާސޫސް ނުކުރެވޭނެ ކަމަކަށް ނެތީމަ. އެހެންނަމަވެސް، މާލިކީން ޙަންބަލީން ދެކިލައްވަނީ ނޫނޭ، އެހެން ނެތްކަމުގަ ވިޔަސް، އޭނަގެ އަހުދު މިހާރު އުވުނީއޭ ދޯ؟ އެ ޖާސޫސް ކުރުމަކީ ޚިލާފު ކަމެއް ދޯ އެއާ؟ މުސްލިމުން ޖާސޫސް ކުރުން، މުސްލިމުންނަށް ކިހިނެއް ވާނީ؟ މަރާލާނީތޯ ނޫންތޯ؟ މުސްލިމުންގެ ތެރޭ ޖާސޫސް ކުރާ މީހުން އުޅެނީ. އެހެން ކާފިރުންނަށް ހަބަރު ދެނީ. މުސްލިމުންގެ އެކި ކަހަލަ މުހިއްމު ކަންތައްތައް ކިހިނެއް ވާނީ މި އާޔަތުން؟ އޭނަ މަރާލާނެތޯ ނޫންތޯ؟ ޚިލާފު މައްސަލަ. އިނގޭ؟ ފުރަތަމަ އެއްބަސްފުޅުގަ މި އޮންނަނީ އޭނާޔާ މުއާމަލާތް ކުރެވޭނީ ކިހިނެއް؟ ތަޢުޒީރު، އޭނަ މަރައެއް ނުލެވޭނެ، އޭނާ ތަޢުޒީރު ކުރެވޭނެ. ތަޢުޒީރަކީ ވެސް ހަމަ އަދަބު ދޯ، އެކި ކަހަލަ އަދަބުތައް ދެވޭނެ. ޝާފިޢީ ޙަނަފީ މަޒްހަބު. މިބޭފުޅުން ދަލީލެއް ގޮތުން ޙާޠިބު ބުނު އަބީ ބަލްތަޢާ ޤުރައިޝުންނަށް ސިޓީ ފޮނުއްވި. އެއިން ދަލީލު މި ނަންގަވަނީ. ނަގާފަ ޙާޠިބު ބުނު އަބީ ބަލްތަޢާ ތަންކޮޅެއް ކިހިނެއް ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި؟ އަވަހާރައެއް ނުވެ ކޮށްލައްވާ ދޯ، ޤަތުލެއް ނުވެ ކޮށްލައްވާ. އޭނަ ދެވަނަ ބަސްފުޅަކީ މަރައިލެވޭނެ، މަރާލެވިދާނެ. މާލިކީ ބައިން ޙަންބަލީ. ހުއްދައީ މި ޙާލަތުގަ މީހާ މަރާލުން. މުސްލިމުންގެ މައްޗަށް މުސްލިމުން ޖާސޫސު ކޮށްދޭން. ޚިލާފު މައްސަލައެއްގެ ގޮތުގަ މި ދެކޮޅަށް އެބައޮތް. ދެން ކާފިރުން އަތުލައިގެންފަ އެމީހުން އަލިފާނުން އަންދާލެވިދާނެތޯއޭ؟ އަސީރުންގެ ގޮތުގަ، އަޅުންގެ ގޮތުގަ އެމީހުން ހައްޔަރު ކޮށްފަ އެމީހުން އަލިފާނަށް ލާފަ އަންދާލެވޭނެތޯއޭ؟ މިސާލަކަށް އެމީހުން އަސީރުން ގޮތުގަ ހޯދި ނުވަތަ މުސްލިމުން ނަޞްރުވެރިވާ ޙާލަތުގަ ކާފިރުންނަށް އަލިފާނުން އަދަބު ދެވޭނެތޯ، އަންދާލެވޭނެތޯއޭ؟ އާދެ، ޙަންބަލީން ޙަނަފީ މާލިކީން ދެކިލައްވަނީ އަލިފާނަކުން އަދަބެއް ނުދޭނެ، ހުއްދައެއް ނޫނޭ އެގޮތަށް. ޙަދީޘްފުޅެއްގަވޭ ބަޔާންކުރައްވަނީ، فإنه لا يعذب في النار إلا رب النار. ނަރަކަ އަލިފާނުގެ ރަސްކަލާނގެ އަލިފާނުން ޢަޒާބު ދެއްވާނެ. އެހެންވީމާ، އަލިފާނަކުން ނޫން އެހެން ގޮތަކަށް އަޅުގަނޑުމެން އެނގޭނެ ކަންތައް ކުރޭ. إحراق الكفار بالنار في حال عدم القدرة عليهم إلا بذلك. އެމީހުންގެ މައްޗަށް ގަދަވެގަންނަން އޮތީ އަލިފާން ބޭނުންކޮށްގެން ކަމުގަ ވާނަމަ، މި ޙާލަތުގަ އަލިފާން ބޭނުން ކުރެވޭނެތޯއޭ؟ މި ޙާލަތުގަ ހުއްދައޭ ހަމައެކަނި އެމީހުންގެ މައްޗަށް ގަދަވެގަތުމުން އޮތީ އަލިފާން ކަމުގަ ވާނަމަ، މި ޙާލަތުގަ އަލިފާން ބޭނުން ކުރުން ހުއްދައޭ. ޙަނަފީ، މާލިކީން، ޝާފިޢީން، ޙަންބަލީން އެފަދައިން ބަޔާންކުރޭ. ދެން ސުވާލަކީ، މިތާ މި ބަޔާންކުރަނީ ކާފިރުންނަށް އަދަބު ދިނުމުގަ މިންޖަނީގު ބޭނުން ކުރެވޭނެތޯ؟ އަދި މިންޖަނީގު މި ކިޔަނީ އަދަބު ދިނުމަށް ހަދާފަ ހުންނަ އެއްޗެއް މީ. އަޅުގަނޑު އޭގެ ފޮޓޯއެއް ދައްކާ މިގޮތަށް މި އޮންނަ. މި މިންޖަނީގު މި ކިޔާ އެއްޗެއް. އެހެންވީމަ މީތި ބޭނުން ކޮށްގެން ކާފިރުންނަށް މިސާލަކަށް އަދަބު ދެވޭނެތޯއޭ؟ އަދި ޙުސައިން ބަޔާންކުރަނީ މިހާރު މި އިންނަނީ، މިންޖަނީގު بمنزلة المدفع عندنا. މިދުފައުއޭ ތިމަންމެން މިހާރު މި ކިޔަނީ. އެއަށް މި ކިޔަނީ މިދުފައު އެހެންނެއް. އެއީ އަނެއް ގޮތަށް ބޮން ދޯ؟ ބޮން ޖަހައިގެން މިސާލަކަށް މީރިން ފޮޅުލާފަ ހުންނަ ބޮން މި ހުންނަނީ. ބަޑި ގޮތަށް މި ހުންނަ ބޮން ޖަހައިގެން މަރާލުން ދޯ؟ މިހާރު މީނަ އޭގެ ފޮޓޯ. އޭތި ކިހިނެއްތޯ ބޭނުން ކުރެވޭނެ؟ މިސާލު ކާފިރުން ތިބީ ގެއެއްގެ ވަށައިގެން ރައްކާތެރިކަމުގަ ވާނަމަ، މި ޙާލަތުގައި ބޭނުން ކުރެވިދާނެ. އެފަދަ ޙަނަފީ، މާލިކީ، ޝާފިޢީ، ޙަންބަލީ ބަޔާން ކުރުން. އަދި އަޅުގަނޑު މި ހިސާބަށް ނިންމާލާނީ ކުރުކޮށްލަން. هذا والله أعلم. صلى نبينا محمد وعلى آله وصحبه أجمعين.